الدين، وبعد. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ފަހުކޮޅުގަ އަޅުގަނޑުމެން އުޅޭއިރު، މިއަދުގެ މައުޟޫޢު ޚާއްޞަކުރެވިފަ މިއޮތީ ބަރަކާތްތެރި ފިޠުރު ޢީދުގެ ޙުކުމްތަކާ އަދަބުތަކާ ބެހޭގޮތުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވާ ޙަދީޘްފުޅެއްގަ އައިސްފަވޭ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، للصائم فرحتان، فرحة عند فطره وفرحة عند لقاء ربه. ރޯދަވެރިޔާޔަށް ދެ އުފާވެރިކަމެއްވެޔޭ. އެއް އުފަލަކީ އެއީ ރޯދަ ވީއްލާ ވަގުތު ލިބޭ އުފާ. އަނެއް އުފަލަކީ ރޯދަވެރިޔާގެ ވެރި ރައްބާ ބައްދަލުވާ ހިނދުގަ ލިބޭ އުފާ. ޝައްކެއްނެތް، ﷲ ތަބާރަކަ ވަތަޢާލާޔާ ބައްދަލުވާ ހިނދުގަ ރޯދަވެރިޔާ އޭނާ ކުރި ހެޔޮ އަޅުކަންތަކުގެ ޖަޒާ ފުރިހަމައަށް ލިބޭ އިރުގަ، އެ ލިބޭ އުފަލަކީ އެއީ ޙަޤީޤީ އުފާ. އެހެންނަމަވެސް އޭގެ ކުރީގަ ރޯދަ ވީއްލުމުން ލިބޭ އުފާ، ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ، އެއީ ރޯދަ ވީއްލާ ވަގުތުގަ ހިތަށް ލިބޭ ހިތްހަމަޖެހުމާ، އަދި ހަމައެގޮތަށް ރޯދަމަސް ނިމުނީމަ، އެ އަޅުކަން އަދާކުރެވުނަތީވެ އެ ލިބޭ ހިތްހަމަޖެހުމާ އުފާވެސް އޭގެ ތެރޭގަ ހިމެނިގެންދާ ކަމަށް. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ދީނުގަ ޢީދު ވަނީ ޝަރުޢު ކުރައްވާފަ. އެއީ ދީނީ ކަމެއްގެ ގޮތުގަ، އެއީ ދީނީ ވަކިކަހަލަ ހަމަތަކަކާ އުޞޫލުތަކުން ވަކިކަހަލަ ކަންތައްތަކެއް ކުރަންޖެހޭ މުނާސަބަތެއްގެ ގޮތުގަ ޢީދު ވަނީ ދީނުގަ ކަނޑައަޅުއްވާފަ. މީ މާތްވެގެންވާ އިސްލާމް ދީނުގެ ފުރިހަމަ ކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އަޅުކަން ކުރުމަށްޓަކާ ވަކި ދުވަސްވަރެއް ޚާއްޞަ ކުރައްވާފަ. އުފާކުރުމާ، ހިތްހަމަޖެހުމާ، މީހުންގެ މެދުގަ ގުޅުންތައް ގާއިމުކުރުމާ، ހިތުގަ ހުންނަ އުދާސްތައް ފިލާގެން ގޮސް ހިތްހަމަޖެހުން ގެނުމަށްޓަކާވެސް ވަކި ދުވަސްތަކެއް ދީނުގަ ކަނޑައަޅުއްވާފަ އޮންނަ އޮތުމަކީ، އެއީ މި މާތްވެގެންވާ ދީނުގެ ފުރިހަމަ ކަމުގެ ހެއްކެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މައްކާގެ ކާފަރުންގެ އުނދަގުލާ ހެދި، މައްކާގަ ނޫޅެވިގެން ﷲ ތަބާރަކަ ވަތަޢާލާގެ އިޒުނަފުޅާ އެކުގަ މައްކާ ދޫކުރައްވާ މަދީނާޔަށް ހިޖުރަ ކުރެއްވި އިރު، މަދީނާގެ އަހުލުވެރިން ދެދުވަހަކު އުފާ ފާޅުކޮށް ކުރާ މަންޒަރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ފެނިވަޑައިގެން، އެމީހުންނާ ސުވާލު ކުރައްވަނީ މީ ކޮން ކަމެއް ހެއްޔޭ؟ އެހިނދު އެމީހުން ޖަވާބުގަ މި ބުނަނީ، ތިމަންނަމެން ޖާހިލިއްޔަ ޒަމާނުން ފެށިގެން ކުރަމުން އަންނަ ކަމެކޭ، އުފާވެރި ޢީދެއްގެ ގޮތުގަ ދެ ދުވަހެއް ތިމަންނަމެން ފާހަގަކުރަމުން ދަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، إن الله قد أبدل بهما خيرا منهما. އެ ދެ ދުވަހުގެ ބަދަލުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް އެހެން ދެ ދުވަހެއް ދެއްވާފިޔޭ. އޭގެ ބަދަލުގަ އެހެން ދެ ދުވަހެއް ދެއްވާފިޔޭ. އެއީ يوم الأضحى ويوم الفطر. އަޟްޙާ ޢީދު ދުވަހާ އަދި ފިޠުރު ޢީދު ދުވަހެއް. ދީނުގަ ދެ ޢީދު ޝަރުޢު ކުރައްވާފަ މިއޮތީ. އެއީ ފިޠުރު ޢީދު ދުވަހާ އަޟްޙާ ޢީދު ދުވަސް. ފިޠުރު ޢީދު މި އަންނަނީ ރަމަޟާން މަހުގެ މަތިވެރި އަޅުކަމާ ގުޅިގެން. އަޟްޙާ ޢީދު މި އަންނަނީ ޙައްޖުގެ މަތިވެރި އަޅުކަމާ ގުޅިގެން. ޢީދުގެ ތެރޭގަ ބޭފުޅުންނޭ ޢީދަކީ އުފާވެރިކަމާ ގުޅިފަ އޮންނަ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ދީނުގަ ޢީދަކީ މުހިއްމު އެއްޗަކަށް ލައްވާފަ ވާތީ އެކަން އަޅުގަނޑުމެން އެބަ ބަލާގަންނަންޖެހޭ. މާނަޔަކީ ޢީދު ދުވަހުގަ އަޅުގަނޑުމެންގެ ތަނަވަސްކަން އޮތް މިންވަރަކުން އެ ތަނަވަސްކަން ހުޅުވާލަން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ ދަރިންނަށް، އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް، އަޅުގަނޑުމެންގެ ޢާއިލާއަށް، އަނބިންނަށް، ފިރިންނަށް، އަޅުގަނޑުމެންގެ ގާތްތިމާގެ މީހުންނަށް، އަވަށްޓެރިންނަށް، އެކުވެރިންނަށް ޢީދުގެ އުފާ އެމީހުންގެ ހިތްތަކަށް ވައްދާދެވޭނެ މިންވަރަކަށް އަޅުގަނޑުމެންގެ ކުޅަދާނަކަން ހުރި މިންވަރަކަށް އެކަން ކުރަން އެބަޖެހޭ. އެހެންވީމަ ޢީދަކީ އުފާ ގެންނަ ކަމެއް. އެހެންވީމަ އެ އުފާ އިޙްސާސް ކުރަން ޖެހޭނެ. އެހެންވީމަ އެކަމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭނެ. އެކަމަށްޓަކާ އަތުގަ އޮތް އެއްޗެއް ހޭދަ ކުރަން ފަހަތަށް ޖެހިގެން ނުވާނެ. އެކަމަށްޓަކާ ކުރަންޖެހޭ ކަމެއް ކުރުމަށް ފަހަތަށް ޖެހިގެން ނުވާނެ. އެހެންވީމަ ޢީދަކީ އުފާވެރިކަން ހިތްތަކަށް ގެނުވާ ކަމެއް. އުފާވެރިކަން މުއުމިނުންގެ ހިތަށް ގެނައުމަކީ، ގެނެސްދިނުމަކީ ވެސް އަޅުކަމެއް، ހެޔޮކަމެއް، މާތްކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ އަންނަނީ، أحب الناس إلى الله أنفعهم للناس. ﷲ ތަބާރަކަ ވަތަޢާލާ އެންމެ ބޮޑަށް ލޯބިވޮޑިގަންނަވާ މީހަކީ މީސްތަކުންނަށް އެމީހެއްގެ މަންފާ އެންމެ ބޮޑު މީހާއޭ. وأحب الأعمال إلى الله. ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޯބިކަން ބޮޑު ޢަމަލަކީ، سرور تدخله على مسلم، މުސްލިމެއްގެ ހިތަށް ވައްދާދޭ އުފާވެރިކަމެއް. أو تكشف عنه كربة، ނުވަތަ މީހެއްގެ މުޞީބާތެއް ދުރުކޮށްދިނުމެއް. أو تقضي عنه دينا، ނުވަތަ މީހެއްގެ ދަރަނި އަދާކޮށްލަދިނުމެއް. أو تطرد عنه جوعا، ނުވަތަ މީހެއްގެ ބަނޑުހައިހޫނުކަން ފިލުވާދިނުމެއް. އެހެންމަ މި ކަންކަމުގެ ތެރޭގަ މީހުންގެ ހިތަށް އުފާވެރިކަން ވައްދާދިނުމަކީ، އެއީ މާތް ﷲ ވަރަށް ބޮޑަށް ލޯބިވޮޑިގަންނަވާ ޢަމަލެއްކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެހެންމަ ޢީދު ދުވަހަކީ މި އުފާވެރިކަން އަދި ވަކިން ބޮޑަށް މީހުންގެ ހިތްތަކަށް ވައްދާދޭން އޮންނަ ދުވަހެއް. އެހެންވީމާ، ތިމާ އުފާވެރިކަން ގެނެސްދިނުން، ކުޑަކުދިންނާ ގޭ މީހުންނާ ހަދިޔާ ބަދިޔާ ދީ، އެމީހަކަށް އެކަން ކުރެވެން އޮތް މިންވަރަކުން، އެއީ ގޭތެރޭގަ ކަމަށްވިޔަސް، އަދި ރަށުގެ ފިންވަރުން ކަމަށްވިޔަސް، ކުލަބޮކި ދިއްލާ ނުވަތަ ގޭގެ އުފާވެރިކަން ހަދިޔާ ބަދިޔާ ދީ، މި އުފާވެރިކަން ބައެއްކަހަލަ ކުޅިވަރުތައް ކުޅެ، ދީނުގަ މިކަންކަން އުފަލެއްގެ ގޮތުގަ ލައްވާފަވާތީ، ދަރުމަޔާ ސަވާބަށް އެދޭ ހާލުގަ މި އުފާވެރިކަން ގެނެސްދޭންޖެހޭ. އެހެންމަ އެ ދުވަސް ހަދާގެން ނުވާނެ، އެއީ ވަރަށް ބޮޑަށް އަޅުކަމަށް ގޮސް ހުސްވެގެން، މިސާލަކަށް އެ ދުވަހު ހަތަރުދަމު ޤުރުއާން ކިޔަވަން ތިބެނީ، ނުވަތަ އެ ދުވަހު ހަތަރުދަމު ދީނީ ނަސޭހަތް ދެނީ، ނުވަތަ އެ ދުވަހު އެއީ މުނާސިބެއް ނުވާނެ. އެ ދުވަހަކީ އުފާވެރިކަމުގެ ދުވަސް. މީހުން ކުޅިވަރު ކުޅުމާ، އުފާވެރިކަން ކުރުމާ، މި ކަންކަން އޭގެ ތެރެއަށް އެ ދުވަހުގެ ލާންޖެހޭ. ކޮންމެއަކަސް މި ޝަރީޢަތުގެ ފުރިހަމަ ކަމުގެ ތެރޭގަ މި ޢީދުގެ ކަންކަން ފެށިގެން މި އަންނަނީ ވަރަށް މުހިއްމު އަޅުކަމަކާ އެކުގަ، އެއީ ފިތުރު ޢީދު ނަމާދު. ފިތުރު ޢީދަށް ބަލާފިއްޔާ ފިތުރު ޢީދު ނަމާދު. ފިތުރު ޢީދު ނަމާދު މީ ވަރަށް ތަފާތު ނަމާދެއް. ނަމާދު ކުރާ ވަގުތަކަށް މި އޮންނަނީ އިރު އަރާގެން ކުޑަ އިރުކޮޅެއް ވީންސުރެން ފެށިގެން އިރު މި މެންދުރާ ކާރިވަން ވަންދެން. އެހެން އެ ދެމެދުގެ ތެރޭގަ އެއީ ޢީދު ނަމާދުގެ ވަގުތު. ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ﷲގެ ރަޙްމަތާ އެކުގަ ގާތްގަނޑަކަށް 7 ޖަހާލާއިރުގަ ޢީދު ނަމާދު މިހާރު މި ކުރެވެނީ. އެހެން އެއީ ހަމަ ޝަރުޢުގަ ކަނޑައެޅިފައިވާ ވަގުތުގެ ތެރޭގަ ޢީދު ނަމާދު އެ ކުރެވެނީ. ޢީދު ނަމާދަކީ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ވިސްނަންޖެހޭ ވަރަށް ޚާއްޞަ ނަމާދެއް. އެ ނަމާދުގެ ބަންގިއެއް ނޯންނާނެ. އެ ނަމާދުގަ ގަމަތްދިނުމެއް ނޯންނާނެ. އެ ނަމާދުގެ ކުރިން ކުރާނެ ސުންނަތެއް، ފަހުން ކުރާނެ ސުންނަތެއް ނޯންނާނެ. އެ ނަމާދު ކުރުން އެންމެ އައުލާކަން ބޮޑުވެގެން ވަނީ ހުސް ބިމެއްގަ މައިދާނެއްގަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވާރޭގެ ސަބަބުން ދިމާވި ޢުޒުރަކާ ލާގެން މެނުވީ، އެކަލޭގެފާނު ނެތް މި މިސްކިތްކޮޅުގަ ނަމާދު ކުރައްވާފަ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މިސްކިތްކޮޅަކީ، މަސްޖިދުއް ނަބަވީއަކީ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގެ ހިޖުރައަށް ފަހުގަ މަދީނާގަ އުޅުއްވި ބިނާކުރެ މިސްކިތްކޮޅު. އެ މިސްކިތްކޮޅު ދޫކުރައްވާފަ، މިސްކިތުން ބޭރަށް ހުސް މައިދާނަކަށް ނުކުމެ ވަޑައިގެން ޢީދު ނަމާދު އެ ކުރައްވަނީ. އަދި އެކަލޭގެފާނަށް ފަހުގަ އެކަލޭގެފާނުގެ ޚުލަފާއިން އެގޮތަށް އެކަން އެ ކުރައްވަނީ އެއީ އެންމެ މާތްގޮތްވީމަ. އެހެންވީމަ، އެއަށްވުރެން ވަކި މާތްގޮތެއް ނުއެއް އޮންނާނެ. އެހެންވީމަ، އެގޮތުގެ މަތީގަ އެކަން ކުރެވެންޏާ އެގޮތް އެއީ ރަނގަޅު. އަޅުގަނޑުމެންގެ ތެރޭގަ މި ސުންނަތް ފުރަތަމައިނުން އައި ވަގުތުގަ ނުވަތަ ޕްރެކްޓިސް ކުރަމުން ނުވަތަ ޢަމަލު ކުރަމުން އައި ވަގުތުގަ ބައެއް ބޭފުޅުންނަށް ކުޑަކޮށް ދަތިތަކެއް ދިމާވި މިސްކިތް ދޫކޮށްފަ ދާތީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ މިސްކިތްކޮޅު ދޫކުރައްވާފަ، މައިދާނަކަށް ނުކުމެވަޑައިގެން ޢީދު ނަމާދު ކުރެއްވީމަ އޭގެ މާނައަކީ އަބޫ ސަޢީދުން ޚުދުރީ ރަޟިޔައްލާހު ތަޢާލާ ޢަންހުގެ ފަރާތްޕުޅުން އަންނަނީ ޞައްޙަ ޙަދީޘުގަ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިސްކިތްކޮޅު ދޫކުރައްވާފަ، އަނެއްކާ ދުރަށް މި ވަޑައިގަންނަވަނީ. ފަސޭހަ ވާނެ މިސްކިތްކޮޅުގަ. އެހެން ނަމަވެސް ދުރަށް ވަޑައިގެން އެހެން ތަނެއްގަ ހުސް ތަނެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރަނީ. އެހެން އެއީ ސުންނަތް ގޮތް. ނަމާދަށް ދިޔުމުގަ އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ކަންތައްތަކެއް އެބަހުރި. އޭގެ ތެރޭގަ އެއްކަމަކީ، ސުންނަތްކަން އިތުރުވެގެންވާ ކަމެއް އެއީ، ޢީދު ނަމާދަށް ދާ މީހަކު ހިނގާފަ ދިޔުން. ހިނގާފަ ދެވެންޏާ ހިނގާފަ ދިޔުން. ސަޢީދު ބުނު ޖުބޭރު ރަޙިމަހުﷲ ތަޢާލާގެ ފަރާތްޕުޅުން އަންނަނީ، ސުންނަތް ކަންތައްތަކުގެ ތެރޭގަ ތިން ކަމެއް ހިމެނޭ. އޭގެ ތެރޭގަ ހިނގާފަ ޢީދު ނަމާދަށް ދިޔުމާ، މި ޢީދު ނަމާދަށް ހިނާގަތުމާ، އަދި ޢީދު ނަމާދުގެ ކުރިން ފަރިއްކުޅުމުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް، ޞަޙާބީން ނަޤަލު ކުރައްވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފިޠުރު ޢީދު ނަމާދަށް ވަޑައިގަތުމުގެ ކުރިން ކަދުރު ފަރިއްކުޅުއްވައިގެން ވަޑައިގަންނަވަނީ. އެމަ ކަދުރު ފަރިއްކުޅުއްވައިގެން އަނެއްކާ ފަރިއްކުޅުއްވަނީ އޮނަހެރިކޮށް. އޮނަހެރިކޮށް ކަދުރު ފަރިއްކުޅުއްވައިގެން ވަޑައިގަންނަވަނީ. ޢިލްމުވެރިން ވިދާޅުވަނީ ކަދުރު ނުލިބިއްޖިޔާ ކޮންމެސް އެހެން އެއްޗަކުން ވެސް ފަރިއްކުޅުއްވައިގެން ވަޑައިގަތުން އެއީ އެދެވިގެންވާ ރަނގަޅު ގޮތްކަމަށް. ކޮބާތޯ އޭގެ ޙިކުމަތަކީ؟ އޭގެ ބޭނުމަކީ، ރޯދަ ހިފުން ޢީދު ދުވަހު މިވަނީ ޙަރާމް ކުރައްވާ މަނާ ކުރައްވާފަ. އެމަ ރޯދަ ހިފަމުން ހިފަމުން އައިސް އެދުވަހު ރޯދައަށް ނުހުންނަކަން ކަށަވަރުކޮށް އެއަށް ބާރު މިއަޅަނީ މިއަދު ތިމަންނަ ރޯދައެއް ނޫނޭ. އެހެންވީމަ ފަރިއްކުޅުއްވައިގެން، ކަދުރު ފަރިއްކުޅުއްވައިގެން ވަޑައިގަތުމަކީ އެއީ ޢީދު ނަމާދަށް ދިޔުމުގަ ސުންނަތްވެގެންވާ. ޢީދު ނަމާދަށް ދިޔުމުގެ ކުރިން ހިނައިގަތުން. އިބްނު ޢުމަރު ރަޟިޔަﷲ ތަޢާލާ ޢަންހުމާ އެކަލޭގެފާނު އެކަން އެމަގުން ކުރައްވާ. ޞަޙާބީންގެ ފަރާތުން އެކަން އެބަ ސާބިތުވޭ. އަނެއްކާ، މީހުން އެއްވާ ތަންތަނަށް ދިޔުމުގަ ސާފުތާހިރުކަން ގެންގުޅުން. އެހެންވެގެން ހުކުރު ނަމާދަށް ދާއިރުގަ ހިނައިގަތުމަށް ބާރުއަޅުއްވާފަ ނިމޭ. ޢީދު ނަމާދަކީ ވެސް މީހުން ގިނައިން ދާ ތަނަކަށް ވާތީވެ، ހިނާ ޠާހިރުވެގެން ދިޔުމަކީ އެއީ އެދެވިގެންވާ ސުންނަތް ރަނގަޅު ގޮތެއް. އެމަ ޢީދު ނަމާދަށް ދާ މީހާ މިކަންކަމަށް ސަމާލުކަން ދޭންޖެހޭނެ. ހަމަ އެމީހަކު ހަމަ އެއާ އެކުގަ ހިނައިގަތުމާ، މީރުވަސް ދުވާ އެއްޗެހި ބޭނުން ކުރުމާ، މި ރީތި ފޭރާމެއް، އޭނާގެ އަތުގައި އެންމެ ރީތި ފޭރާމެއް ބޭނުން ކުރުމާ، މިކަންކަމަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތް. އެއްދުވަހެއްގަ ޢުމަރުގެފާނު ފަށުވި ފޭރާމުގެ ހެދުންކޮޅެއް ގެންނަވަނީ، ބާޒާރުން ގެންނަވަނީ. ގެންނަވާފަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވަނީ، ﷲގެ ނަބިއްޔާ މީތި ބައްލަވައިގެން ބައްލާށި. ކަލޭގެފާނު ޢީދު ނަމާދު ކުރައްވާ އިރުގަޔާ، އަދި ވަފުދުތަކާ ބައްދަލު ކުރައްވާ އިރުގަ ތުރުކުރައްވަން ރަނގަޅުވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތީ އެ އާޚިރަތުގަ އެއްވެސް ހެވެއް ނެތް މީހުންގެ ހެދުމޭ ތީ. އެއީ ކީއްވެގެން؟ އެއީ ފަށުވި ފޭރާން ފިރިހެނުންނަށް ޙަރާމް ކުރައްވާފަވާތީ. ޢިލްމުވެރިން މީގެން ދަލީލު ނަންގަވަނީ ހެދުމެއް ޚާއްޞަ ކުރުމެއް ނުވަތަ ރީތި ހެދުންލުމަކަށް މަނައެއް ނުކުރައްވައި. އެހެންނަމަވެސް ފަށުވި ވީމަ މަނާ ކުރައްވަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހުކުރު ކުރެއްވުމަށް، ޢީދު ނަމާދު ކުރެއްވުމަށް ހެދުންކޮޅެއް ގެންގުޅުއްވާ ކަން ސާބިތުވާން އެބައޮވޭ. އެހެންވީމަ، މި ކަންކަމަށް އަޅުގަނޑުމެން ސަމާލުވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ޢީދު ނަމާދަށް ދާ އިރުގަ ގޭން ފެށިގެން ތަކުބީރު ކިޔަމުން ދިޔުން. އެވެސް ޞަޙާބީންގެ ޢަމަލުފުޅުން އެނގޭ ހެޔޮ ރަނގަޅު ކަމެއް. ތަކުބީރު ކިޔަން، ޢީދު ވެގެން ތަކުބީރު ކިޔަން ފަށާނީ ކޮންއިރަކުންތޯ؟ ޢިލްމުވެރިން ވިދާޅުވަނީ، އިރު އޮއްސިގެން، ޢީދު އިޢުލާނު ކުރެވޭ ހިސާބުން ފެށިގެން، ޢީދު ނަމާދު ކުރަން އިމާމް މީހާ އަންނަން ދެން ތަކުބީރު ކިޔަން ވާނެ. ﷲ ވަޙީ ކުރައްވަނީ، "وَلِتُكْمِلُوا الْعِدَّةَ وَلِتُكَبِّرُوا اللَّهَ عَلَىٰ مَا هَدَاكُمْ وَلَعَلَّكُمْ تَشْكُرُونَ." وَلِتُكْمِلُوا الْعِدَّةَ، އެ ދުވަސްތައް ފުރިހަމަ ކުރާށޭ. އެމަ ދުވަސްތައް، ރޯދާގެ ހުރިހާ ދުވަސްތަކެއް ފުރިހަމަ ކުރަން. وَلِتُكْمِلُوا الْعِدَّةَ وَلِتُكَبِّرُوا اللَّهَ عَلَىٰ مَا هَدَاكُمْ. ތެދުމަގު ދެއްކެވި ކަމަށްޓަކާ އެކަލާނގެ ތަކުބީރު ކިޔާ އުޅޭށޭ. އެއީ ޝުކުރުވެރިވުމަށްޓަކާ. އެހެންވީމަ، ތަކުބީރު އެރޭން ފެށިގެން ކިޔަމުން ގެންދިޔުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ސުވާލަކީ، ތަކުބީރު ކިޔާނީ ކޮން ޢިބާރާތަކުން؟ ޞަޙާބީ ބޭކަލުންގެ ޢިބާރާތްތައް ތަފާތުކޮށް ހުރި. އެކި ބޭބޭފުޅުން އެކި ޢިބާރާތް ވިދާޅުވެފަ ހުރި. ބައެއް ބޭބޭފުޅުން، "الله أكبر، الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد." އަނެއް ބައެއް ބޭފުޅުންގެ ފަރާތްޕުޅުން، "الله أكبر كبيرا، الله أكبر كبيرا، الله أكبر وأجل، الله أكبر ولله الحمد." ބައެއް ޢިބާރާތްތަކުން އެބަހުރި. ކޮންމެ ޢިބާރާތަކުން ތަކުބީރު ކިޔަސް، ތަކުބީރަށް ފުދުނީ. އަޅުގަނޑުމެންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަކި ތަކުބީރެއް، ވަކި ޢިބާރާތެއް ޢީދުގެ ތަކުބީރުގެ ގޮތުގަ ދަސްކޮށްދެއްވާފައެއް ނެތް. އެހެންވީމަ، އެ ދޮރު އެވަނީ އަޅުގަނޑުމެންނަށް މިނިވަން ކަމާއެއްކޮށް ހުޅުވާލެވި. އެހެންމަ ޞަޙާބީންގެ ތަކުބީރުތައް އެއީ މޮޅުވާން. އެހެން ޢިބާރާތެއްވެސް މޮޅުވާނެ. އަޅުގަނޑުމެންގެ ތެރޭގަ "الله أكبر كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا" ކިޔާ މި ދިގުކޮށް ކިޔާ ތަކުބީރުގެ ބައި އިމާމް ޝާފިޢީގެފާނު ވިދާޅުވަނީ ހަމަ ރަނގަޅޭ. އެހެންވީމަ ބޭފުޅުން އެޔަށް އެހާ ބޮޑަށް ދެކޮޅު ހަދާ އިޢުތިރާޒުކޮށް ހެދުން އެއީ ރަނގަޅު ކަމަކަށް ނުވޭ. ބައެއް ބޭފުޅުންނަށް މިސާލަކަށް ތަކުބީރުގެ މައްސަލާގަ ވެސް އެބަ ޒުވާބު ކުރާތަން އެބައާދެ. ޞަޙާބީން ވިދާޅުވި ޢިބާރާތް ނުކިޔާފިއްޔާ ރުޅިގަދަވެގެން އެމީހާ ޒުވާބުކޮށް މި މުންކަރާތެއް ކުރަނީ ކަމަށް އިޙްސާސްވާ ގޮތަށް ކަންތައް އެބަ ކުރޭ. އެއީ ރަނގަޅު ގޮތެއް ނޫން. ބައެއް ފަހަރަށް އަދި އެބަ ހުރި ދިމާވެފަ ހަމަ އާއްމުކޮށް ދިވެހި ރާއްޖޭގަ ތަކުބީރު ކިޔާ ތަކުބީރު. އެކަމަކު މީހަކު މި ކީ އެއްކަލަ އާއްމު ގޮތެއްގަ މީހުން ހުއްޓާ ތަންތަނަކަށް ނޫން އޭނާ މި ހުއްޓުނީ އިމާމް މީހާޔަށް. އަޑުއަހަން އެ މިސްކިތުގެ މީހާ މި ހީކުރީ އެހެން އެއްޗެއް ކިޔަނީއޭ، މިސްކިތުގަ އޭނަޔާ ދިމާ ޒުވާބު ކުރަން ފަށާފި. މިހާވަރަށް ކަންކަން ގެންދިޔާމަ ކަމަކު ނުދާނެ. އެހެމަ ތަކުބީރަކީ އައްލާހގެ މަތިވެރިކަން ބޮޑުކަން ބަޔާން ކުރުމަށްޓަކާ އެހެމަ ވާރިދުވެފަ ހުރި އިބާރާތްތަކަށް ބޮޑަށް ދިޔުން ރަނގަޅުވާނެ. އަޅުގަނޑުމެން ތަކުބީރުގެ ކޮންމެ އިބާރާތަކުން ވެސް އެކަން ފުދޭނެ. ކޮންމެއަކަސް ތަކުބީރު ކިޔަމުން ދާންވީ މިސްކިތަށް، މި އިމާމް މީހާ އީދު ނަމާދު ކުރަން އަންނަންދެން ތަކުބީރު ކިޔަމުން ގެންދަންޖެހޭ. މުޞައްލާއެއްގަ، މުޞައްލާ އަޅުގަނޑު މި ކިޔަނީ، އަރަބި ބަހުން މުޞައްލާ ކިޔަނީ މައިދާނަކަށް ނުވަތަ ނަމާދު ކުރާ ތަނަކަށް. ނަމާދު ކުރާ ތަނަކަށް ދާއިރުގަ އެމީހާ ނުޖެހޭނެ ތަޙިއްޔަތުގެ މަސްޖިދު ކުރާކަށް. އެހެން ނަމަވެސް، މިސާލަކަށް މިސްކިތެއްގަ ކުރާ ކަމަށް ވަނީ ނަމަ، ތަނުގެ ކަންކަން ހުންނަ ގޮތުން ބައެއް ފަހަރަށް މިސްކިތުގެ ސަބަބު ކުރަންޖެހޭ. މިސްކިތުގަ ކުރާ ކަމަށް ވަނީ ނަމަ، މިސްކިތުގެ ތަޙިއްޔަތުގެ ދެ ރަކުޢަތް ކުރުން އެއީ ސުންނަތް ކަމެއް. އެއީ އީދު ނަމާދާ ގުޅޭ ކަމެއް ނޫން. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "إذا دخل أحدكم المسجد فلا يجلس حتى يصلي ركعتين." ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު މިސްކިތަށް ވަދެއްޖެއްޔާ ދެ ރަކުޢަތް ކޮށްފަ ނޫނިއްޔާ ނީށިންނާށޭ. ބޭފުޅުންނޭ، އީދު ނަމާދުގެ ޙުކުމްތަކަށް ބަލާލާ އިރުގަ ވަރަށް ބޮޑަށް އަޅާގަންނަ އެއް ކަމަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަންހެން ބޭފުޅުން ވެސް އީދު ނަމާދަށް ދިޔުމަށް ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާތީ. އެހެން ނަމާދުތަކަށް އަންހެން ބޭފުޅުން މިސްކިތަށް ދިޔުމަކަށް ބާރެއް ނާޅުއްވައި. އިނގޭތޯ؟ އަނެއްކާ، މަނާ ނުކުރައްވަނީ. ޙަދީޘް ކުރައްވަނީ، "لا تمنعوا إماء الله مساجد الله وبيوتهن خير لهن." އަންހެން އަޅުތަކުންނަށް މިސްކިތަށް ދިޔުމަށް މަނާ ނުކުރާށޭ. އެކަމަކު އެކަނބަލުންނަށް ހެޔޮކަން ބޮޑީ ގޭގަ ނަމާދު ކުރުން. އީދު ނަމާދަށް ދިޔުމަށް އުއްމު ޢަޠިއްޔާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހާ، އެކަމަނާޔަކީ އަންހެން ޞަޙާބީ ބޭކަނބަލުންގެ ތެރެއިން އަންހެން ބޭކަނބަލުން ލީޑު ކުރައްވާ ބޭކަނބަލެއް. ވަރަށް ގިނަ ކަންކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމަނާ ޙަވާލު ކުރައްވާ. އެކަމަނާ ދަންނަވަނީ ތިމަންނަމެންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރައްވައޭ، أن نخرج، ނެރުމަށް، العواتق، ކޮންބައެއް؟ ޒުވާން އުމުރުގެ އަންހެން ކުދިން ވެސް އީދު ނަމާދަށް ނެރުމަށް، والحيض، އަދި ޙައިޟުގެ ޙާލަތުގަ ތިބޭ އަންހެނުން ވެސް، وذوات الخدور، އަދި ފަރުދާވެފަ ތިބޭ އަންހެނުން ވެސް، އެ ހުރިހާ އެންމެން ވެސް އީދު ނަމާދު ކުރާ ތަނަށް ނުކުންނަން ތިމަންނަމެންނަށް އަންގަވައޭ. ކީއްކުރަން؟ يشهدن الخير ودعوة المسلمين. އެއީ ހެޔޮކަމުގަ ބައިވެރިވާށާ މުސްލިމުންގެ ދުޢާގަ ބައިވެރިވުމަށްޓަކައި. އެހެމަ ނަމާދު ނުކުރެވޭ ޙާލަތުގަ ތިބޭ އަންހެން ބޭކަނބަލުން ވެސް މައިދާނަކަށް، އެހެންވެގެން މައިދާން، މިސްކިތެއް ނަމަ އެކަނބަލުންނަކަށް މިސްކިތުގަ މަޑެއް ނުކުރެވޭނެ. މިސްކިތުގަ އަރާފަ މަޑު ނުކުރެވޭނެ، ނަމާދު ނުކުރެވޭ ޙާލަތުގަ ތިބޭ އަންހެން ބޭކަނބަލުން. އެކަމަކު ހުސް މައިދާނެއްގަ އެކަނބަލުންނަށް ތިބެވޭނެ. މުސްލިމުންގެ ދުޢާގަ ބައިވެރިވެވޭނެ، އެ ހެޔޮކަމުގަ ބައިވެރިވެވޭނެ. އެހެންވީމަ އެ ފުރުޞަތު އެކަނބަލުންނަށް މަޙުރޫމުވިޔަ ނުދިނުމަށްޓަކާ، މައިދާނެއްގެ ކަން ޝަރުޢު ކުރައްވާފަ، އެކަނބަލުންނަށް އެ ފުރުޞަތު އެވަނީ ދެއްވާފަ. އެހެންމަ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. އެކަމަކު، އަންހެން ބޭކަނބަލުން ވަކިން ޚާއްޞަ ގޮތެއްގަ އީދު ނަމާދަށް ދިޔުމުގަ، ޒީނަތްތެރިކަން ގެންގުޅުމުގަ ވަރަށް ބޮޑަށް ބަލަން އެބަޖެހޭ. ފިތުނަ ފަސާދަ މީގެ ތެރެއިން ނޫފެދޭ ގޮތަކަށް ހެދުން އެޅުމާ، އަދި މީރުވަސް ދުވާ އެއްޗެއް ބޭނުން ކުރުމާ، ހިނގާ ބިނގާވެ އުޅުމާ، މި ހުރިހާ ކަމެއްގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ. އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހާ ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅަށް ފަހުގަ ޞަޙާބީންގެ ދުވަސްވަރުގެ ވާހަކަ އަޅުގަނޑު މި ކިޔާދެނީ. އެކަމަނާ ވިދާޅުވަނީ، އަންހެން ބޭކަނބަލުންނަށް އޭރު އައި ބައެއް ބަދަލުތައް ފެނިވަޑައިގެން، އެކަމަނާ ދަންނަވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް މިކަންކަން ފެންނަ ނަމަ، މި އެކަނބަލުން މިސްކިތަށް ދިޔުން މަނާ ކުރައްވާނެ. އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު މި ޒަމާނުގަ އަންހެން ބޭކަނބަލުންގެ ކަންކަން ހެދުން އެޅުމާ މިސާލަކަށް މި ކަންކަން މި ހުންނަ ގޮތަށް ބަލާއިރު އައިޝަތުގެފާނު ކީކޭބާއޭ ވިދާޅުވާނެ. ކޮންމެއަކަސް އަންހެން ބޭކަނބަލުންނަށް އީދު ނަމާދަށް ދިޔުމަށް ވަރަށް ބޮޑަށް ބާރުއެޅިފަ، އެކަމަކު ނިވާވެގެން ދިޔުމަށް ބާރުއަޅުއްވާފަ. އަންހެން ބޭކަނބަލުން ސުވާލު ކުރައްވަނީ، ﷲގެ ނަބިއްޔާއޭ، ތިމަންނަމެންގެ އަންހެން ބޭކަނބަލެއްގެ ޖިލްބާބެއް ނެތިއްޔާ، ޖިލްބާބަކީ ނިވާވާ ހެދުން، މީހާގެ ހަށިގަނޑު އެއްކޮށް ނިވާވާ ހެދުން، ޖިލްބާބެއް ނެތިއްޔާ ދެން ކިހިނެއްތޯއޭ ހަދާނީ؟ ޙަދީޘް ކުރައްވަނީ، އެހެން އުޚްތެއްގެ އަތުން ޖިލްބާބެއް ނަގާގެން ވެސް ޖިލްބާބެއް ލާގެން ދާށޭ. އެހެން ބާރުއަޅުއްވަނީ ދިޔުމަށް، އެކަމަކު ނިވާވެގެން ހުރުމަށް. އެހެންވެގެން ޢިލްމުވެރިން ކަނޑައަޅުއްވާފަވާ ޝަރުޠުތަކުގެ ތެރޭގަ އެބޭކަލުން ވިދާޅުވަނީ ރަނގަޅަށް ނިވާވެފައި ހުންނަން ވާނެ. ހަމަ އެއާ އެކުގަ ޒީނަތްތެރިކަން ބޭރަށް ފާޅުކޮށްގެން ނުވާނެޔޭ. ހަމަ އެއާ އެކުގަ ބޭރަށް ފެތުރިގެންދާ ކަހަލަ މީރުވަސް ބޭނުންކޮށްގެން ނުވާނެ. ހަށިގަނޑުގަ މީރުވަސް ދުވާ އެއްޗެއް ބޭނުން ކުރުމަކީ އެއްވެސް މައްސަލައެއް ނޫން. އެކަމަކު، އެ ވަސް ދުރަށް ފެތުރިގެންދާ ކަހަލަ، އަދި އަމްދުން ދެޖިންސުގެ މީހުން ހިނގާ ބިނގާވެ އުޅޭ ގޮތަށް ދިމާވާ ހާލަތްތަކުގަ މިކަހަލަ ކަންކަމަށް ވަރަށް ބޮޑަށް ސަމާލުވެ ރައްކާތެރިވާންޖެހޭނެ. ހަމަ އެއާ އެކުގަ ފިރިހެން ބޭފުޅުން ވެސް މިހެން ވާ ހާލަތްތަކުގަ ލޯ ތިރިކުރުމާ މި ފިތުނަޔަށް ހުށައެޅިދާނެ ކަންކަމުން ދުރުވެ ގަތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ސަލަފުއް ޞާލިޙުންގެ ޒަމާނުގެ ބޭފުޅެއްގެ ވާހަކަ އަޅުގަނޑު ހަނދާނަށް އަންނަނީ. ޢީދު ނަމާދު ނިމިގެން ގެޔަށް އައީމަ، އަނބިކަނބަލުން އޭނަގެ އެބޭފުޅާގެ ގާތުގަ މި ދަންނަވަނީ، ޢީދު ނަމާދަށް ދިޔަތަނުން ވަރަށް ގިނަ މަންޒަރުތައް މިއަދު ފެނިއްޖެ ދޯއޭ. މާނަޔަކީ ވަރަށް ގިނަ އަންހެން ބޭފުޅުން ދާނެ. ދެން މިކަހަލަ ގޮތަކަށް އެ އިޝާރާތް ކުރައްވަނީ ޣީރަތްތެރިކަމެއް ކޮންމެސް ވަރެއްގެ އަނބިކަނބަލުންގެ ހިތަށް އެ އަރަނީ. އެބޭފުޅާ ވިދާޅުވަނީ، ﷲ ގަންދީ ބުނަމޭ، ތިމަންނަ ޢީދު ނަމާދަށް ގޮއްސަ އެނބުރި މިއައީ ތިމަންނަގެ ފައިގެ ބޮޑުވައި އިނގިލި ނޫނީ ތިމަންނަ ނުދެކެމޭ. ﷲ ތަބާރަކަ ވަތަޢާލާ އެފަދަ އަދި އެއަށްވުރެން ވެސް ބޮޑު މަތީ ތަޤްވާވެރިކަމަކާ ބިރުވެތިކަމެއް އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ލައްވާށި. ބޭފުޅުންނޭ، ހަގީގަތަކީ މި އުފާވެރި މުނާސަބަތްތައް ބަދަލުކޮށްގެން ނުވާނެ ފާފަވެރި ކަންކަމަކަށް. އެހެންމަ އަޅުގަނޑުމެން ޢީދުގެ އުފާ މި ޒިކުރު ކުރުމާ، ތަކުބީރު ކިޔުމާ، ﷲގެ މަތިން ހަނދުމަ ކުރުމުގެ ދުވަސްތަކެއް، ވަގުތުތަކެއް. އެހެންވީމަ، މިކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަކީ، ޢީދު ނަމާދަށް ވަޑައިގަންނަވާ މަގު ފިޔަވާ އެހެން މަގަކުން އެނބުރި ވަޑައިގަތުން، މަގު ބަދަލު ކުރެއްވުން. ޢިލްމުވެރިން ޙިކުމަތެއްގެ ގޮތުގަ ވިދާޅުވަނީ، އެއީ އެ ގިނަ މަގުތަކުގަ ﷲގެ ޒިކުރު ކުރެވުމެއް، ގިނަ މީހުންނާ ދިމާވުމެއް، އަނެއްކާ ޤިޔާމަތް ދުވަހުން ގިނަ މަގުތައް ހެކިވާނެ، އޭނާ ހެޔޮ ޢަމަލުތައް ކޮށްފަވާ. އެހެންމަ ގިނަ ތަންތާނގަ ހެޔޮ ޢަމަލު ކުރެވުމަކީ ވެސް އެއީ ވެސް މާތްކަމެއް، ހެޔޮކަމެއް، މަތިވެރިކަމެއް. އެހެންވީމަ، ޢީދު ނަމާދުގެ މިކަންކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭނެ. ޢީދު ނަމާދު މި ކުރެވެނީ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ހުކުރު ނަމާދާ ތަފާތު ގޮތަކަށް. ހުކުރު ނަމާދުގަ ފުރަތަމަ ޚުތުބާއެއް ދީފަ ދެން މި ނަމާދު މި ކުރަނީ. އެކަމަކު ޢީދު ނަމާދުގަ ތަފާތުވެގެންދޭ. ޢީދު ނަމާދުގަ މި ކުރެވެނީ ފުރަތަމަ ނަމާދު، ދެން އޭގެ ފަހުގަ މި ޚުތުބާ މި ދެވެނީ، ނަސޭހަތް މި ދެވެނީ. އެހެންވީމަ، ނަސޭހަތް އަޑުއެހުމަށްޓަކާ، ޚުތުބާ އަޑުއެހުމަށްޓަކާ މަޑުކުރުމަކީ ވަރަށް ބޮޑަށް އެދެވިގެންވާ ކަމެއް. އެހެންނަމަވެސް، ޟަރޫރީ ބޭނުމެއް ކަމެއްގަ ޖެހިއްޖެއްޔާ އެމީހަކަށް ދެވޭނެ އެއްވެސް މައްސަލައެއް ނޫން. އެހެންމަ ޢީދު ނަމާދާ ޚުތުބާޔާ ދޭތި ވަކިން މި އިންނަނީ. އެހެންމަ ޢީދު ނަމާދު ކުރެވުނީ، ޢީދު ނަމާދު ކުރެވުނީ. ދެން އޮތީ ނަސޭހަތް އަޑުއެހުން. ޚުތުބާޔަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ކަނުލާ އަޑުއަހަން ތިބުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ޢިލްމުވެރިން ވިދާޅުވޭ، ހަމަ ޚުތުބާ އަޑުއަހާ ގޮތަށް ވާހަކަ ނުދައްކާ، ސަކަރާތް ނުޖަހާ، ކަނުލާ އަޑުއަހަން ތިބުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެކޭ. ޢީދު ނަމާދު ކުރާ ގޮތުގަ މި އޮންނަނީ ތަފާތު ގޮތެއް، އެހެން ނަމާދުތަކާ ތަފާތު ގޮތެއް. މި ފުރަތަމަ ދެ ރަކުޢަތް މި ކުރަނީ. އެހެންމަ ފުރަތަމަ ރަކުޢަތުގަ ހަތް ފަހަރު ތަކުބީރު ކިޔުން މި އޮންނަނީ. ދެވަނަ ރަކުޢަތުގަ މި ކިޔެވުމުގެ ކުރިން ފަސް ފަހަރު ތަކުބީރު ކިޔުން މި އޮންނަނީ. އެހެންމަ މި ތަކުބީރުތަކަކީ އިންތިޤާލީ ތަކުބީރުތައް ނުލާ. މިސާލަކަށް ސަޖިދައިން ތެދުވާ އިރުގަ ކިޔާ ތަކުބީރު ނުލާ ފަސް ތަކުބީރު. އެހެންވީމަ ހަތް ތަކުބީރު ކިޔުން. ކަމެއް ދިމާވެގެން ތަކުބީރެއް ވެއްޓިއްޖެ ކަމަށް ވަނީ ނަމަ، ނުވަތަ ހަނދާން ނެތިގެން ބައެއް ފަހަރަށް ތަކުބީރު ނުކިޔާ، އެއީ އާންމުކޮށް ކުރާ ކަމެއް ނޫންވީމަ، ބައެއް ފަހަރަށް އިމާމުންނަށް ބައެއް ބޭފުޅުންނަށް އޮޅުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެއީ އެއްވެސް ކަމެއް ނޫން، ސުންނަތް ކަމެއް. ތަކުބީރެއް ނުކިޔުނު ކަމުގަ ވިޔަސް، ނުވަތަ ހަތް ތަކުބީރު ފުރިހަމަ ނުކުރެވުނު ކަމުގަ ވިޔަސް، ނުވަތަ އެއްވެސް ވަރަކަށް ހަމަ ތަކުބީރު ނުކިޔާ، އެއް ތަކުބީރުން ނަމާދު ކުރި ކަމުގަ ވިޔަސް، ނަމާދު ޞައްޙަވާނެ، އޭގެ އެއްވެސް މައްސަލައެއް ނެތް. ޢީދު ނަމާދުގެ ޙުކުމާ ބެހޭ ގޮތުން ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އުފެދިފަ ހުރި. ބައެއް ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެއީ ފަރުޟު ޢައިނެއް. ކޮންމެ މީހަކުގެ މައްޗަށް ކުރުން ވާޖިބުވެގެންވާ ކަމެއް. ޝޭޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ތަޢާލާ ބުރަވެވަޑައިގަންނަވަނީ އެ ރައުޔަށް. އެހެން ނަމަވެސް، އެހެން ބައެއް ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެއީ ކިފާޔަތުގެ ފަރުޟެއް. މާނަޔަކީ، މުސްލިމުންގެ ތެރެއިން ބަޔަކު އެކަން ކޮށްފިއްޔާ، އެންމެންގެ ފަރާތުން އެކަން ފުދޭނެ. ތިންވަނަ ރައުޔަކީ، ޝާފިޢީ މަޒްހަބުވެސް ހިމެނޭ ގޮތަށް އެބޭކަލުން ވިދާޅުވަނީ، ޢީދު ނަމާދަކީ އެއީ ގަދަވެގެންވާ ސުންނަތެކޭ. ގަދަވެގެންވާ ސުންނަތެކޭ. އެންމެ ދަށްކޮށް ދެކެވަޑައިގަންނަވާ ބޭފުޅުން ވެސް ދެކެވަޑައިގަންނަވަނީ ގަދަވެގެންވާ ސުންނަތެއް ކަމަށް. އެހެންމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްގޮތަކަށް ވެސް ދޫނުކުރައްވާ ކުރެއްވި ކަމެއް، އެކަމަށް ބާރުއެޅުއްވި ކަމެއް، މި ފިރިހެނުންގެ އިތުރަށް އަންހެން ބޭފުޅުންނަށް ވެސް ނުކުތުމަށް ބާރުއެޅުއްވި ކަމެއް. އެހެންވީމަ، އެކަމުގެ މައްޗަށް އަދި އެއީ ވާޖިބެއް ކަމަށް ވިޔަސް، ސުންނަތެއް ކަމަށް ވިޔަސް، ކޮންމެ ހައިސިއްޔަތަކުން ޢިލްމުވެރިން ވިދާޅުވި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން އެކަމަށް ސަމާލުވެ، އެކަން ކުރެވެން ތިބި މީހުން އެކަން ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ބޭފުޅުންނޭ، ޢީދު ނަމާދާ ޢީދުގެ މި ކަންތައްތަކަކީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ﷲ ދެއްވާފަވާ ވަރަށް ބޮޑު ނިޢުމަތެއް. އަޅުގަނޑުމެންގެ ހިތްތަކަށް އުފާވެރިކަން ގެނައުމަށްޓަކާ. އެހެންވީމަ، އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ތެރޭގަ ބައިވަރު ހެޔޮކަންތައްތައް ކޮށްފީމު. އެހެންވީމަ، ޢީދު އައިމަ އެހިސާބުން ދެން ފާފަތަކުގެ ތެރެއަށް އަނެއްކާ އަޅުގަނޑުމެން އެނބުރި ގޮސްގެން ނުވާނެ. ބައެއް މީހުންނަށް ރަމަޟާން މަހުގެ މަތިން ހަނދާން ނެތިފަ، ކުށްފާފަތަކުގެ ތެރެއަށް ވަދެވޭތަން އާދޭ. އެހެންވީމަ ޢީދަކީ އެއީ ޝައިޠާނާ އަނެއްކާވެސް އަޅުގަނޑުމެންގެ މައްޗަށް ގަދަވެގަންނަން ލިބޭ ފުރުޞަތެއް ކަމުގަ ހަދާގެން ނުވާނެ. އެހެންވީމަ ޢީދުގެ ކުޅިވަރުތަކާ، ޢީދުގެ އުފާ ފާޅުކުރުމާ، ޢީދުގެ އެންމެހާ ހަރަކާތްތަކާ ކަންކަން ހުންނަން ވާނީ އިސްލާމް ދީނާ ފުށު ނާރާ ގޮތަކަށް. އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ކުރަން ވާނެ، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ﷲ ގެ މަލާއިކަތުން އެބަ ލިޔުއްވާކަން. އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމަކަށް، ހެޔޮ ކަމެއް ވިޔަސް އަދި ނުބައި ކަމެއް ކަމަށް ވިޔަސް، އޭގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެކަން. فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره. ﷲ ވަޙީ ކުރައްވަނީ ޒައްރެއްގެ މިންވަރުވެސް ހެޔޮ ކަމެއް ކޮށްފިއްޔާ އެކަން ދެކޭނެ. ޒައްރެއްގެ މިންވަރު ނުބައި ކަމެއް ކުރިޔަސް އެމީހަކު އެކަން ދެކޭނެ. އެމީހާ އެކަމުން ތައުބާ ނުވެ، އެ ހިފައިގެން ﷲ ގެ ޙަޟްރަތަށް ގޮއްސިއްޔާ އޭނާ ހިސާބު، އޭގެން އޭނާގެ ހިސާބު ބެލެވިގެން ދާނެ. ޒައްރެއްގެ މިންވަރޭ ބުނީމާ، ބޭފުޅުންނޭ އެއީ ވަރަށް ކުޑަކުޑަ އެއްޗެއް. ދޮރަކުން އަވިއެޅިފަ ހުންނަ އިރުގަ، އެ ދޯދިތަކުގެ ތެރޭގަ ހިމެނޭ ކުޑަކުޑަ މިންވަރެއް، ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ އެ މިންވަރަކީ. ކޮންމެއަކަސް އަޅުގަނޑުމެން ގަބޫލު ކުރަންވީ އެއްވެސް ފާފަޔަކަށް އުރެދުމަކަށް ނުވާ ކަހަލަ ކަންކަމަށް އަޅުގަނޑުމެން ދިޔުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ގެކޮޅުގަ އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔައްލާހު ތަޢާލާ ޢަންހާ ކުޑަ ކުދިންތަކެއް ކުޅިވަރު ކުޅެ، ކުޑަ ކުދިން ލަވަކިޔާ ބައެއްކަހަލަ ކަންކަން ކުރި. އެއީ ޙުއްޖަތެއް ކަމުގަ ދެކިގެން ނުވާނެ. ބޮޑެތި ސްޓޭޖް ޝޯތައް ބާއްވާ، އަންހެނުންނާ ފިރިހެނުންނާ ނިވާކަމެއް ނެތް ހެދުންތައް އަޅައިގެން ނަށާ ގައިގޯޅިވެ ހެދުން، އެއީ އެޔާ މިކަމާ އުޑާ ބިމާހާ ތަފާތު ކަންކަން. އަޅުގަނޑުމެން އެއްގޮތަކަށްވެސް ޝަރުޢީ ނައްޞުތައް ނުބައި މާނައިގަ ބޭނުންކޮށްގެން ނުވާނެ. އުފާވެރިކަން ވައްދާދިނުން އެއީ މައްސަލައެއް ނޫން. ޢީދަކީ ތަފާތު. އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔައްލާހު ތަޢާލާ ޢަންހުއަށް އެ މަންޒަރުވެސް ގޭތެރޭގަ އެ ކުޑަކުދިންގެ ކަންކަން ފެނިގެންވެސް ހިތްޕުޅާ ނުވެގެން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ދަންނަވަނީ، ﷲ ގެ ނަބިއްޔާގެ ގެކޮޅުގަވެސް ޝައިޠާނާގެ ދުންމާރި ހެއްޔޭ؟ ތަންކޮޅެއް ހަރުކޮށް އަބޫބަކުރުގެފާނަށް ވިދާޅުވެވުނީ. އެހިނދުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަންނަވަނީ އަބޫބަކުރޭ މީ ޢީދު ދުވަހެއް. އެހެންވީމަ ޢީދު ދުވަހުގަ އެހެން ދުވަސްތަކުގަ ނުހުންނަ ވަރަށް ކަންކަން ކޮންމެސް ވަރަކަށް ހުޅުވާލަދޭނެ. އެކަމަކު އޭގެ މާނައެއް ނޫން، ޝަރީޢަތުގަ ކަނޑައެޅިގެން ޙަރާމް ކުރައްވާ، މަނާ ކުރައްވާފަވާ ހިސާބަށް ކަންކަން ގެންދިޔުން. ޒީނަތްތެރިކަން ފާޅުކޮށްގެން ނުވާނެ މިންވަރަށް ޒީނަތްތެރިކަން ފާޅުކޮށްގެން ނުވާނެ. އަދި ޙަރާމް ކުރައްވާފަވާ ކަންކަމާ ދިމަޔަށް އަޅުގަނޑުމެން ގޮސްގެން ނުވާނެ. އެހެންވީމަ މި މިންގަނޑުތައް އަޅުގަނޑުމެން ހިފަހައްޓައިގެން ޢީދުގެ އުފާ ފާޅުކުރުމާ، އެއްބަޔަކު އަނެއްބަޔަކަށް މަޖާ ކުރުމާ، ސަމާސާ ކުރުމާ، ހިތްއުފާ ކުރުމަކީ އެއީ ދީނުގަ ވަރަށް ބޮޑަށް ބާރު އަޅުއްވާ އެދިފަވާ ކަމެއް. ބޭފުޅުންނޭ، ޢީދުގެ އުފަލުގެ ވާހަކަ ދައްކަމުން ދާ އިރުގަ މަނާ ކަންތައްތަކާ ދުރުވެގަތުމުގެ ޢަޒުމު އަޅުގަނޑުމެން އޮންނަންވާނެ. ޢީދު ނަމާދަށް ގޮސް ހަދާ އިރު، އައިސް ހަދާ އިރުގަ މި ހުރިހާ ކަމެއްގެ ތެރޭގަ ވެސް މަނާ ކަންކަން އަޅުގަނޑުމެން ކޮށްގެން ނުވާނެ. ހިލޭ އަންހެނުންނާ ހިލޭ ފިރިހެނުންނާ އަތާ އަތްޖޯޑުކޮށް މުސާފަހާ ކުރުމަކީ ޢިލްމުވެރިން ވިދާޅުވަނީ ޙަރާމް ކަމެކޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "إني لا أصافح النساء." ތިމަންނަ ހިލޭ އަންހެނުންނާ، ތިމަން ކަލޭފާނު ހިލޭ އަންހެނުންނާ އަތާ އަތްޖޯޑެއް ނުކުރައްވަމޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅު ޞަޙާބީން އަނބިއަނބިކަނބަލުން ނަޤަލު ކުރައްވަނީ، "ما مست يد رسول الله صلى الله عليه وسلم امرأة قط." ދުވަހަކުވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިލޭ އަންހެނެއްގެ އަތުގަ ބީހިވަޑައިގެންފައެއް ނުވެޔޭ. އެހެންވީމަ މިކަންކަން އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ކުރަންޖެހޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެންމެ ހިތް ޠާހިރު ބޭފުޅާ. އެކަލޭގެފާނަކީ އުއްމަތުގެ ބައްޕަގެ މަގާމުގަ ހުންނެވި ބޭކަލެއް. އެކަލޭގެފާނުގެ ހިތްޕުޅުގަ އެއްވެސް ކަހަލަ ނުބައި އެ ކަމެއް ނާންނަންޏާ ނާންނަން ހުރި ބޭފުޅާ. އެކަމަކު އެކަލޭގެފާނު ވެސް އެހެން އެކަން ނުކުރައްވާ. އެންމެ ކުޑަމިނުން ބައިއަތު ހިއްޕެވި ހާލަތުގަ ވެސް، އަންހެން ބޭކަނބަލުންނާ ބައިއަތު ހިއްޕެވި ހާލަތުގަ ވެސް އެކަނބަލުންގެ އަތުގަ އަތް ނުބާއްވަވާ. އަޅުގަނޑުމެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމޫނާއަކަށް ބަލައިގެން އަޅުގަނޑުމެންގެ ޢަމަލުތައް ސީދާކޮށްގެން އަޅުގަނޑުމެން ދުނިޔޭގަ ދިރިއުޅެވޭތޯ ބަލަންވާނެ. ޢީދުގެ އުފަލާ ޢީދުގެ ކަންކަން ބައްޓަން ކުރަން ވާނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ދައްކަވާ ދެއްވާފަވާ އިރުޝާދުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުގެ ދުޢާއަކީ، ބަރަކާތްތެރި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންނަށް ކުރެވުނު ހެޔޮ ޢަމަލުކޮޅު ﷲ ޤަބޫލު ކުރެއްވުން. ތަކުރާރުކޮށް ރަމަޟާން މަސް އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަދިވެސް އުމުރުގެ ތެރޭގަ ތަކުރާރުކޮށް ގިނަގިނައިން ތަކުރާރުވާނެ ގޮތް ﷲ މިންވަރު ކޮށްދެއްވުން. އަޅުގަނޑުމެންގެ ކުޑަ ޢަމަލުކޮޅު އެކަލާނގެ ޤަބޫލު ކުރައްވާ އޭގަ ބަރަކާތް ލެއްވުން. އަދި ހެޔޮ ޢަމަލުގެ މަތީގަ އަޅުގަނޑުމެންގެ އުމުރު ﷲ ދެމެހެއްޓުން. އަޅުގަނޑުމެންގެ ފަރާތުން ދިމާވެފައިވާ އުނި ކަންކަން އެކަލާނގެ އަޅުގަނޑުމެންގެ ކިބައިން މާފު ކޮށްދެއްވާ، އެކަލާނގެ ޞާލިޙު އަޅުންގެ ގޮތުގަ އަބަދުވެސް އަޅުގަނޑުމެން ލެއްވުން. وآخر دعوانا الحمد لله رب العالمين. މިހިސާބަށް މިއަދުގެ ވާހަކަ ނިންމާލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.